ނަބަވީ. 40 ޙަދީޘް. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިރޭގަ އަޅުގަނޑުމެންނާއެކީގަ މިވާ ޙަދީޘަކީ، އިމާމް އައްނަވަވީ ރަޙިމަހުﷲ ތަޢާލާ އެކަލޭގެފާނުގެ 40 ޙަދީޘްގަ ތިންވަނަޔަށް ބަޔާންކޮށްފައިވާ ޙަދީޘް. އާދެ، ކުރީގެ މަޖިލީސްގަ އަޅުގަނޑުމެން ވާނީ މަޝްހޫރު ޖިބްރީލް ޙަދީޘް ކިޔާފަ. އަދި އެ ޙަދީޘްގަ އައިސްފައިވާ ކަންތައްތަކަށް ބަލާލާފަ. އަދި މި ޙަދީޘްގަ މިއިންނަނީ ޢަބްދުﷲ ބިން ޢުމަރު ބިން ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ކިބައިން، އިބްނު ޢުމަރު ކިބައިން. އެކަލޭގެފާނު ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول: بني الإسلام على خمس، شهادة أن لا إله إلا الله، وأن محمدا رسول الله، وإقام الصلاة، وإيتاء الزكاة، والحج، وصوم رمضان. رواه البخاري ومسلم. އަދި އިމާމް ބުޚާރީ އަދި މުސްލިމް އެ ދެބޭކަލުންގެ ޞަޙީޙުގަ ގެންނަވާފަ ޙަދީޘް ބަސްފުޅެއް މީ. އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންނަ އަޑުއެއްސެވީމޭ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް، އިސްލާމް ކަން ބިނާވެގެން ވަނީ ފަސް ކަމެއްގެ މައްޗަށޭ. އެހެންވީމަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ކަންތައްތައް މި ކިޔާދެއްވަނީ. އިސްލާމް ކަންތައްތައް މި ކިޔާދެއްވަނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ ފަސް ކަމެއްގެ މައްޗަށޭ. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، شهادة أن لا إله إلا الله وأن محمدا رسول الله. ޝަހާދަތުގެ ދެ ކަލިމަ. މީ އިސްލާމްކަމުގެ ފުރަތަމަ ރުކުން. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން ފަރާތަކު ނުވާ ކަމަށާ، އަދި މުޙައްމަދުގެފާނަކީ ﷲ ގެ ރަސޫލާ ކަމަށް ހެކިވުން. މީ ޝަހާދަތުގެ ދެ ކަލިމަ، އިސްލާމް ކަމުގެ އެންމެ ފުރަތަމަ ރުކުން. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، وإقام الصلاة، ނަމާދު ޤާއިމް ކުރުމާ، وإيتاء الزكاة، ޒަކާތް ދިނުމާ، وصوم رمضان، ރަމަޟާން މަހު ރޯދަ ހިފުމާ، والحج، ޙައްޖުވުމޭ. ޙައްޖުވުމޭ. މި ފަސް ކަންތައްތަކުގެ މައްޗަށޭ އިސްލާމްކަން ބިނާވެގެން މި އަންނަނީ. ލޮބުވެތި އަޚުން، މި ޙަދީޘް ބަސްފުޅުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މިސާލު ޖައްސަވަނީ. މި ފަސް ކަމެއްގެ މައްޗަށޭ އިސްލާމްކަން ބިނާވެގެން އަންނަނީ. މިސާލަކަށް ބަލަމާ، އަޅުގަނޑުމެން ގެއެއް ހަދާ ކަމުގަ ވާނަމަ، މިސާލަކަށް ގެއެއް ހަދާ ކަމުގަ ވާނަމަ، ހަތަރު ފަރާތުގަ ހަތަރު ތަނބު ޖަހާފަ ގެ މި ހަދަނީ. އެއީ އަސްލަކީ އެ ގެ ބިނާވެގެން ވަނީ ހަތަރު ތަނބުގެ މައްޗަށް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ސިފަކޮށްދެއްވަނީ، އިސްލާމްކަން ކޮޅަށް މި އިންނަނީ ފަސް ކަމެއްގެ މައްޗަށޭ. މިކަންތައްތައް ނެތިއްޖިއްޔާ އިސްލާމްކަމެއް ނުހުންނާނޭ. ޙަދީޘް މި ކުރައްވަނީ. އެއަށްފަހު މި ޙަދީޘް ކުރައްވަނީ، ނަމާދު ކުރުމާ، ޒަކާތް ދިނުމާ، ރޯދަ ހިފުމާ، ޙައްޖުވުމޭ، މިކަންތައްތަކަކީ، މިކަންތައްތަކަކީ. ލޮބުވެތި އަޚުން ބައްލަވާ، އަޅުގަނޑުމެން ގެއެއް ހަދާއިރުގަ ހަމައެކަނި ތަނބުތައް ޖަހާލުމަކުން ނުފުދޭ. އެހެންނަމަވެސް ގޭގެ ފުރާޅެއް އިންނަން ޖެހޭނެ. ގޭގެ ހަތަރު ފަރާތުގެ ހަތަރު ފާރު އިންނަން ޖެހޭނެ. ދޮރުތައް އިންނަން ޖެހޭނެ. އެހެން އިސްލާމް ކަމަކީ ވެސް މިގޮތަށް ޙަދީޘް ބަސްފުޅުގަ އައިސްފަވާ ފަސް ކަންތައްތައް ފިޔަވާ އަޅުގަނޑުމެން ކުރަން އަމުރު ކުރައްވާފަ ބައިވަރު ކަންތައްތައް އެބަހުރި. އަޅުގަނޑުމެން ޞަދަޤާތް ކުރަން އަމުރު ކުރައްވާފަވަނީ، މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް އަމުރު ކުރައްވާފަވަނީ، އަޅުގަނޑުމެން ކުރަން އަމުރު ކުރައްވާފަ ހުރި ބައިވަރު ކަންތައްތައް އެބަހުރި. ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުމާ މިހެން ގޮސް ހެޔޮ ކަންތައްތައް ބައިވަރު. އެހެންވީމަ ގެއެއްވެސް ފުރިހަމަ ވަނީ އެ ތަނބުތަކާ އެކީގަ، އެގޭގެ ފުރާޅާ، އޭގެ ފާރުތަކާ، ދޮރުތަކާ އެއްޗެހި ފުރިހަމަވީމަ. އެހެންވީމަ އިސްލާމް ކަން ވެސް އޭނަގެ ފުރިހަމަ ވާނީ މި ކަންތައްތަކާ އެކީގަ ދެން ހުރި ކަންތައްތައް ވެސް އޭނަ ގެނައުމުން އެ ފުރިހަމަވެގެން ދާނެ. އަދި އެންމެ ފުރަތަމަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޙަދީޘް ކުރައްވަނީ، شهادة أن لا إله إلا الله وأن محمدا رسول الله، ޝަހާދަތުގެ ދެ ކަލިމަ. ލޮބުވެތި އަޚުން، އަޅުގަނޑު ބަލާލަމާތޯ ކޮބައިތޯ ޝަހާދަތުގެ މާނަޔަކީ؟ އަޅުގަނޑުމެން މި ހެކިވަނީ، އަޅުގަނޑުމެން ދުލުން މި ކިޔަނީ، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވާ ކަމަށާ، މުޙައްމަދުގެފާނަކީ ﷲގެ ރަސޫލާ ކަމަށް. އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ޝަހާދަތުގެ ކަލިމައިގަ ދެ ރުކުނެއްވާކަން. ދެ ރުކުނެއްވާކަން. ޝަހާދަތުގެ ކަލިމަ لا إله إلا الله ގަ ދެ ރުކުނެއްވާކަން. މި ކަލިމަގެ ދެ ރުކުނެއްވާކަން. ފުރަތަމަ ރުކުނަކީ لا إله. ޙަދީޘް މި ކުރައްވަނީ، ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވޭ. ޢަރަބި ބަހުގަ لا إله ބުނުމުން އޭގެ މާނަޔަކީ އިލާހެއް ނުވޭ. އެހެނެއްކަމަކު އަސްލު މުރާދަކީ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އިލާހަކު ނުވާ ކަމަށް. އެއީ ޢަރަބި ބަހުގަ އިލާހަކީ އަޅުކަން ކުރެވޭ ކޮންމެ ފަރާތެއް. އަޅުކަން ކުރެވޭ ކޮންމެ ފަރާތެއް. އެއީ ގެރިއެއްވިޔަސް، ނުވަތަ މީހެއްވިޔަސް، ގަހެއްވިޔަސް، ބުދެއްވިޔަސް، އެއީ އިލާހަކީ. ޢަރަބި ބަހުގަ އެހެން ބުނުމުން އެއީ އިލާހަކީ އަޅުކަން ވެވޭ ކޮންމެ ފަރާތަކީ އިލާހެއް. އެހެން ނަމަވެސް، ޙައްޤުވެގެން އަޅުކަން ކުރެވެނީ ﷲ އަށް. ޙައްޤުވެގެން އަޅުކަން ކުރެވެނީ ހަމައެކަނި ﷲ އަށް. އެހެން ހުރިހާ އެއްޗިއްސަކީ ބާޠިލް އިލާހުންތަކެއް. ބާޠިލް އިލާހުންތަކެއް. އެއަށްފަހު إلا الله، ﷲ މެނުވީ. ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތެއް ނުވޭ، އިލާހެއް ނުވޭ، ﷲ މެނުވީ. ﷲ އަކީ ހަމައެކަނި ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތެކޭ. އެހެންވެ ނޫންތޯ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ذلك بأن الله هو الحق وأن ما يدعون من دونه هو الباطل وأن الله هو العلي الحكيم. އެހެނީ ހަމަކަށަވަރުން ﷲ ތަޢާލާއީ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތަކީ. وأن ما يدعون من دونه هو الباطل، އެ އިލާހު ފިޔަވާ ދެން އަޅުކަން ކުރެވޭ އެއްޗިއްސަކީ އެއީ ބާޠިލް އެއްޗިއްސޭ. وأن الله هو العلي الكبير، އަދި ﷲ ތަޢާލާއީ އެންމެ މަތިވެރިވަންތަ ކަބީރުވަންތަ އިލާހަކީ. އަދި މީ لا إله إلا الله ގެ ދެ ރުކުން. އެއަށްފަހު ޢިލްމުވެރިން ގެންނަވާފަވޭ، لا إله إلا الله މި ކަލިމަ ކިޔާން ހުންނަ މީހާ އޭގެ ވާ ޝަރުޠުތަކެއް ވެސް ފުރިހަމަ ކުރަން ޖެހޭނެކަން. އޭގެ ޝަރުޠުތަކެއް ވާކަން. ލޮބުވެތި އަޚުން، އެގޮތަށް އެންމެ ފުރަތަމަ ޝަރުޠަކީ، لا إله إلا الله ގެ އެންމެ ފުރަތަމަ ޝަރުޠަކީ ޢިލްމު. އެ ކަލިމާގަ އެ ބުނާ އެއްޗެއް އެނގުން. އެ ކަލިމާގަ އެ ބުނާ އެއްޗެއް އަޅުގަނޑުމެންގެ ހިތުން އެނގުން. މައްކާގެ މުޝްރިކުން لا إله إلا الله މި ކަލިމަ ކިޔަން އެމީހުން މަނާކުރި، އެމީހުންނަށް އެނގޭ ޙަޤީޤަތުގަ އެ ބުނެވެނީ ކީކޭކަން. އެ ބުނެއްޖެއްޔާ لا إله إلا الله ގެ ކަލިމަ އޭނަ ބުނުމަށްފަހު ބުދުތަކަށް އަޅުކަން ކުރުން. އެހެން އިލާހުން ކައިރި އެހެން ފަރާތްތަކަށް ވާތްގަން އެދުން. މި ކަންތައްތަކަކީ މި އެ ކަލިމަ ނަފީ ކުރާ ކަންތައްތަކެއް އެނގުން. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ޙަޤީޤަތަކީ މި ކަލިމާގަ މި ބުނާ އެއްޗެއް އަޅުގަނޑުމެން ދަންނަންވީ، ޢިލްމު އުނގެނެންވީ. އެހެންވެ ﷲ ތަޢާލާ އެކަލޭ އިލާހުގެ މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބުކޮށް ވަޙީ ކުރައްވަނީ، فاعلم أنه لا إله إلا الله. ދަންނާށޭ، އުނގެނޭށޭ، ދަސްކުރާށޭ، ޢިލްމު ހޯދާށޭ، أنه لا إله إلا الله. އެކަލާނގެއީ، އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އިލާހަކު ނުވާ ﷲ. ﷲ އަކީ ހަމައެކަނި ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތްކަން ފުރަތަމަ ދަންނަންވީ، އުނގެނެންވީ. އަޅުގަނޑުމެންގެ ނަފްސުތަކުގަ، އަޅުގަނޑުމެންގެ ކާއިނާތުގަ، އަޅުގަނޑުމެން އެކި ތަންތަނަށް ނަޒަރު ހިންގާލުމުން އެނގޭ، ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަމާ، ﷲ ތަޢާލާގެ އެއްކައުވަންތަކަމާ، ދުނިޔޭގެ އެތަކެއް ހެކިތަކެއް ﷲ ތަޢާލާ ވަނީ ލައްވާފަ. އެހެންވީމަ އަޅުގަނޑު އެންމެ ފުރަތަމަ އުނގެނެންވީ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތަކީ ﷲ ތަޢާލާކަން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، من مات وهو يعلم أنه لا إله إلا الله دخل الجنة. އޭނަ މަރުވާ ހިނދުގަ ﷲ އަކީ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތްކަން އޭނަ އެކަމަށް ދަންނަ ކަމުގަ ވާނަމަ، އޭނަ ސުވަރުގެ ވަދެއްޖެ. އޭނަ ސުވަރުގެ ވަދެއްޖެ. އެންމެ ފުރަތަމަ ޢިލްމު، އެއަށްފަހު ޢަމަލުތައް މި އަންނަނީ. އަޅުގަނޑުމެން އަޅުކަން ކުރާ ފަރާތަކީ ކޮބައިކަން، ﷲ ތަޢާލާގެ ކޮބައިކަން ނޭނގި ކިހިނެއްތޯ އަޅުގަނޑުމެން އަޅުކަން ކުރާނީ؟ އެންމެ ފުރަތަމަ އެ އިލާހު މަޢުރިފާކޮށް ދެނެގަންނަންވީ. އަޅުގަނޑުމެން އަޅުކަން މި ކުރަނީ ކޮން އިލާހަކަށް ކަމަށް، އަޅުގަނޑުމެން އެ އިލާހުގެ ސިފަތައް، އެ އިލާހުގެ އިސްމުފުޅުތައް އަޅުގަނޑުމެން ދަންނަން ޖެހޭނީ. އޭރު އެ އިލާހަށް އަޅުގަނޑުމެންނަށް ޙައްޤުވެގެންވާ ގޮތުގަ އަޅުކަން ކުރެވޭނެ. އާދެ، لا إله إلا الله ގެ ދެވަނަ ޝަރުޠަކީ، ޔަޤީންކަމާއެކީގަ އަޅުގަނޑުމެން އެޔަށް އީމާންވުން. ޔަޤީންކަމާއެކީގަ އަޅުގަނޑުމެން އެ ކަލިމަ ބުނުން، އެއްވެސް ޝައްކެއް ނުވާ ޙާލުގަ. އަޅުގަނޑުމެން لا إله إلا الله ބުނާއިރުގަ، އެ ކަލިމަ އަޅުގަނޑުމެން މި ކިޔަނީ ޔަޤީންކަމާ އެކީގަ، އެއްވެސް ޝައްކެއް އޮންނަ ގޮތުގައެއް ނޫން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إنما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا. މުއުމިނުންނަކީ، މުއުމިނުން ވާކަން ކަށަވަރީ، އެބައިމީހުންނަކީ ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް އީމާންވެ، އެއަށްފަހު ދެން އެކަމާމެދު ޝައްކު ނުކުރާ މީހުންނޭ. އީމާންކަމުގަ މީސްތަކުން ބެހިގެން ގޮސްފަވަނީ ތިން ބަޔަކަށް ލޮބުވެތި އަޚުން. ﷲ އަށް އީމާންވި މީހުންނާ، އީމާން ނުވާ މީހުން. ތިންވަނަ ބަޔަކީ ޝައްކެއްގެ މަތީގަ ތިބި ﷲ އަށް އީމާންވާ މީހުން. ޝައްކެއްގެ މަތީގަ ތިބި ﷲ އަށް އީމާންވާ މީހުން. އެހެންނަމަވެސް އެ ޝައްކުގެ ސަބަބުން އެބައިމީހުން ހިމެނިގެން ދާނީ ﷲ އަށް ކާފިރުވި މީހުންގެ ތެރޭގަ. އެ އީމާންކަމަކުން އެއްވެސް ކަމެއް އެބައިމީހުންނަކަށް ފުއްދައެއް ނުދެވޭނެ. ޔަޤީންކަމާއެކީގަ އެއްވެސް ޝައްކެއް ނުކުރާ ޙާލުގަ އަޅުގަނޑުމެން لا إله إلا الله ކިޔަން ވާނެ. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أشهد أن لا إله إلا الله وأني رسول الله. ތިމަން ކަލޭގެފާނު ހެކިވަމޭ، ﷲ ފިޔަވާ ޙައްޤުގަ އަޅުކަން ކުރެވޭ އިލާހަކު ނުވާ ކަމަށާ، އަދި ތިމަން ކަލޭގެފާނަކީ ﷲ ގެ ރަސޫލާ ކަމަށް. لا يلقى الله بهما عبد غير شاك فيهما إلا دخل الجنة. އެގޮތުގަ ވާ ޙާލު، އެގޮތަށް ކިޔާ ޝައްކެއް ނުވާ ޙާލުގަ ﷲ އާ ބައްދަލުކޮށްފި ކަމުގަ ވާނަމަ، އޭނާ ސުވަރުގެ ވަދެއްޖެ. އަދި އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، އެއްދުވަހަކު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުއަށް އެކަލޭގެފާނުގެ ދެ ފައިވާން ކޮޅު ދެއްވަނީ. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، މި ފާރުގެ އަނެއް ފަރާތުން ﷲ ގެ އެއްކައުވަންތަކަމަށް އެއްވެސް ޝައްކެއް ނުކުރާ ޙާލު ހެކިވާ މީހަކަށް ޚަބަރު ދެއްވާށޭ، އޭނާ ސުވަރުގެ ވަންނާނެ ކަމަށް. އާދެ، އެއްވެސް ޝައްކެއް ކުރުމެއް ނެތި އަޅުގަނޑުމެން ﷲ އަށް އީމާން ވާން ޖެހޭނެ. އާދެ، ތިންވަނަ ޝަރުޠަކީ، لا إله إلا الله މި ކަލިމައިން އީމާން ވާ މީހުންގެ ހުންނަން ޖެހޭ ތިންވަނަ ޝަރުޠަކީ، އެމީހުން އެ ކަލިމަ ޤަބޫލު ކުރުން. އެ ކަލިމަ އޭގެ ބުނާ އެއްޗެއް ހިތުގެ އަޑިން ޤަބޫލު ކުރުން. އަދި އޭގެ އެ ކަލިމައިން އެ ވާޖިބު ކުރާ ކަންތައްތައް އެއްވެސް ކަމެއް ރައްދު ނުކުރުން. އަދި ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ އައިސް އެބަހުރި ބައިވަރު ކަންތައްތަކުގެ ވާހަކަ، ޣައިބަށް އީމާންވުމާ މިފަދަ ބައިވަރު ކަންތައްތަކުގެ ވާހަކަ އައިސް އެބަހުރި. އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ތެދުކޮށް ޤަބޫލު ކުރުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم. ﷲ އާ ރަސޫލާ ކަމެއްގަ ނިޔާ އިއްވަވާފި ކަމުގަ ވާނަމަ، މުއުމިނު އަންހެނެއް ކަމުގަ ވިޔަސް، ފިރިހެނެއް ކަމުގަ ވިޔަސް، އެމީހުންނަށް އެކަމުގަ އިޚްތިޔާރެއް ލިބިގެނެއް ނުވޭ. އެ ޤަބޫލު ކުރޭ، އެ ޤަބޫލު ކުރޭ. އެހެންމަ އަޅުގަނޑުމެންގެ ދީނުގެ ތެރޭގަ އައިސްފަވާ ކަންތައްތައް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުކަމާއެކީގަ އައިސްފިއްޔާ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ބައިވަރު ކަންތައްތަކަށް އީމާންވަން އެގޮތުގަ. އާދެ، ހަތަރުވަނަ ޝަރުޠަކީ އޭނަ ބޯލަބާ ކިޔަމަންވުން. ކީރިތި ޤުރުއާން އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުގެ އައިސްފަވާ ބައިވަރު ކަންތައްތައް، އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ބޯލަބާ ކިޔަމަންގަތުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وأنيبوا إلى ربكم وأسلموا له. ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ތިޔަބައިމީހުން ތައުބާވާށޭ، ތައުބާވާށޭ، އަދި އެކަލާނގެއަށް ބޯލަބާ ކިޔަމަންގަންނާށޭ. އެހެންމަ ދީނުގެ ތެރޭގަ އައިސްފަ ހުރި ކަންތައްތަކަށް އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ، ބޯލަބާ ކިޔަމަންގަންނަން ޖެހޭނެ. ޤަބޫލު ކުރުމާ ކިޔަމަންގަތުމާ ހުރި ތަފާތަކީ، ޤަބޫލު ކުރުމަކީ އޭނަގެ ދުލާ، އޭނަގެ ހިތުން ކުރާ ކަމެއް. އެހެންނަމަވެސް، ބޯލަބާ ކިޔަމަންގަތުމަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ އޭނަގެ ބޭރުފުށުން ފެންނާނެ ކަންތައްތަކެއް ކަމުގަ. އޭނަގެ ބޭރުފުށުން އެކަންތައްތައް ފެންނާނެ ކަމުގަ. އަދި ފަސްވަނަ ޝަރުޠަކީ ތެދުކުރުން. އެ ކަލިމަ ތެދުކުރުން، އެ ކަލިމަ ދޮގު ނުކުރުން، ތެދުވެރިކަމާއެކީގަ އެ ކަލިމަ ކިޔުން. މުނާފިޤުން ފަދައިން އެ ކަލިމަ ހަމައެކަނި ދުލުން ކިޔާލައިގެން އެޔަށް ކާފަރު ނުވުން. އަދި މުނާފިޤުންނާ އަޅުގަނޑުމެންނާ ތަފާތު ތަންކޮޅަކީ، މުނާފިޤުން ވެސް لا إله إلا الله ގެ ކަލިމަ ކިޔޭ. އެހެންނަމަވެސް އެބައިމީހުން ހިތުގެ އަޑިން އެކަމެއް ތެދެއް ނުކުރޭ، ޤަބޫލެއް ނުކުރޭ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون. މީސްތަކުން ހީކުރައީ ހެއްޔޭ؟ އެބައިމީހުން އީމާންވެއްޖޭ ބުނުމުން، އެބައިމީހުން ހަމައެކަނި ތިމަންނަމެންނަކީ އިސްލާމުންނޭ ބުނުމުން، އެބައިމީހުން އިމްތިޙާނު ނުކޮށް ދޫކޮށްލެވޭނެ ކަމަށް އެބައިމީހުން ހީކުރީ ހެއްޔޭ؟ އެހެންނަކުން ނޫނޭ. ولقد فتنا الذين من قبلهم. އެބައިމީހުންނަށްވުރެ ކުރީގަ ވާ މީސްތަކުން ވެސް ތިމަން ރަސްކަލާނގެ އިމްތިޙާނު ކުރެއްވީމޭ. ކުރީގެ އުއްމަތްތަކުގެ މީހުން ވެސް އިމްތިޙާނު ކުރެއްވީމޭ. މުޞީބާތްތައް ކުރިމަތި ކުރައްވާ ﷲ ތަޢާލާ އިމްތިޙާނު ކުރެއްވި. އެގޮތަށް އަޅުގަނޑުމެންނަށް ވެސް މުޞީބާތްތައް ކުރެވި އިމްތިޙާނު ކުރެވޭނެ. فليعلمن الله الذين صدقوا وليعلمن الكاذبين. އީމާންކަމުގަ ތެދުވެރިވި މީހުންނާ އީމާންކަމުގަ އެ ދޮގުވެރި މީހުން ﷲ ތަޢާލާ ދެނެވޮޑިގެންވޭ. އެމަ އިމްތިޙާނުގެ ވަގުތުގަ އަސްލު ޙަޤީޤަތުގަ އެ ސާބިތުވަނީ، އެ ތެދުވެރިކަމާއެކީގަ އެ ކަލިމަ ކިޔައިގެން ތިބި މީހުން ފާޅުވަނީ އިމްތިޙާނުގެ ވަގުތުގަ، މުޞީބާތުގެ ވަގުތުގަ އޭނަ އީމާން މުއުމިން އަޅާޔަށް އެ ކާފިރު މީހާ އެ ފާހަގަވެގެން އެދަނީ. އަނަސް ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ކުރެއްވި، ما من أحد يشهد أن لا إله إلا الله وأن محمدا رسول الله. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އިލާހަކު ނުވާކަމަށް ހެކިވެ، އަދި މުޙައްމަދުގެފާނަކީ ﷲގެ ރަސޫލާ ކަމަށް ހެކިވާ ކޮންމެ މީހަކު، إلا حرمه الله على النار. ﷲ ތަޢާލާ އެމީހެއްގެ މައްޗަށް ނަރަކަ އެމީހެއްގެ މައްޗަށް ޙަރާމް ކުރައްވައޭ. އެކަމަށް ހެކިވާ ޙާލު އެ ތެދުވެރިކަމާއެކީގަ އެކަމަށް ހެކިވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ صدقا من قلبه، ޙަދީޘްގެ މާނަ، އޭނަގެ ހިތުން ތެދުވެރިކަމާއެކީގަ އެކަމަށް ހެކިވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ އެމީހެއްގެ މައްޗަށް ނަރަކަ ޙަރާމް ކުރައްވައޭ. އަދި ހަވަނަ ރުކުނަކީ އިޚްލާޞްތެރިކަމާއެކީގަ މި ކަލިމަ ކިޔުން. لا إله إلا الله އެ ކަލިމަ އިޚްލާޞްތެރިކަމާއެކީގަ ކިޔުން. އަދި ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وما أمروا إلا ليعبدوا الله مخلصين له الدين. ބާޠިލް މަގުން އެއްކިބާވެ، ﷲ ތަޢާލާޔަށް ދީން ޚާލިޞް ކުރާ ޙާލުގަ މެނުވީ، އެ އިލާހަށް އަޅުކަން ކުރުމަށް އެބައިމީހުންނަށް ނޭނގޭ. މާނައަކީ އަމުރު ކުރެވިގެން ވަނީ އިޚްލާޞްތެރިކަމާއެކީގަ ﷲ ތަޢާލާއަށް އަމުރު ކުރުން. ބައިވަރު އަޅުކަންތައްތައް އެބަހުރި. ހުރިހާ އަޅުކަމެއްގައި އިޚްލާޞްތެރިކަމާއެކީގަ ﷲ ތަޢާލާޔަށް އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާ ޙާލުގަ އަޅުކަން ކުރުމަށޭ އެބައިމީހުންނަށް އަމުރުވެގެން ވަނީ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގައި އައިސްފަވޭ، أسعد الناس بشفاعتي يوم القيامة. ޤިޔާމަތް ދުވަހުން ތިމަން ކަލޭގެފާނުގެ ޝަފާޢަތުން އެންމެ ބާއްޖަވެރިވާނެ މީހުންނަކީ، މާނައަކީ އެކަލޭގެފާނުގެ ޝަފާޢަތް ލިބުން އެންމެ ޙައްޤުކަން ބޮޑު މީހުންނަކީ، من قال لا إله إلا الله، لا إله إلا الله خالصا من قلبه. އޭނަގެ ހިތުން އިޚްލާޞްތެރިކަމާއެކީގަ لا إله إلا الله ކީ މީހުންނޭ. އެމެ ޤިޔާމަތް ދުވަހުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަފާޢަތް ލިބޭނެ މީހުންނަކީ އިޚްލާޞްތެރިކަމާއެކީގަ މި ކަލިމަ ކީ މީހުންނޭ. އަދި ހަތްވަނަ ރުކުނަކީ އެއީ ލޯބިވުން، މި ކަލިމައަށްޓަކާ ލޯބިވުން، މި ކަލިމައިގެ އަހުލުވެރިން ދެކެ ލޯބިވުން، މި ކަލިމަ ކިޔައިގެން ތިބި މީހުން ދެކެ ލޯބިވުން، މި ކަލިމައަށްޓަކާ ލޯބިވުން، އަދި މި ކަލިމަޔަށް ޢަދާވަތްތެރިވާ މީހުންނަށް ޢަދާވަތްތެރިވުން. އަދި ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، قل إن كنتم تحبون الله فاتبعوني يحببكم الله. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ﷲ ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، فاتبعوني، ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުން ތަބާވާހުށިކަމޭ، يحببكم الله، އޭރު ﷲ ތިޔަބައިމީހުން ދެކެ ލޯބިވޮޑިގަންނަވާނެ. ويغفر لكم ذنوبكم، އަދި ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާދެއްވާނެ. އަދި ﷲ އަށްޓަކާ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބިވުން، ﷲ ދެކެ ލޯބިވުން، ރަސޫލާ ދެކެ ލޯބިވުން، ﷲ އާ ރަސޫލާއަށް ބަދުބަސް ބުނާ މީހުން ދެކެ ނަފްރަތު ކުރުން، މީ މި ކަލިމައަށްޓަކާ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޙައްޤެއް. އަދި ﷲ ގެ ރަސޫލާއަށް މަލާމަތްކޮށް، ފުރައްސާރަކޮށް، ޖެއްސުން ކުރާ މީހުން ދެކެ އަޅުގަނޑުމެން ނުރުހުންތެރިވާން ޖެހޭނެ. އެއީ އީމާންކަމުގެ ތެރެއިން ވާ ކަމެއް އެއީ. އީމާންކަމަށްޓަކާ އެއީ لا إله إلا الله ގެ ޝަރުޠެއް. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގައި އައިސްފަވޭ، ثلاث من كن فيه وجد بهن حلاوة الإيمان. ތިން ކަމެއް އެމީހެއްގެ ކިބައިގަ ހުރެއްޖެ މީހާ އީމާންކަމުގެ ފޮނިކަން އޭނަ ލިބިއްޖެ. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، من كان الله ورسوله أحب إليه مما سواهما. އެންމެހާ މީސްތަކުންނަށްވުރެ ﷲ އާ އެކަލާނގެ ރަސޫލާ އޭނަގެ ކައިރީގަ ލޮބުވެތިކަން ބޮޑުވެގެންވުން. ﷲ އާ ﷲ ގެ ރަސޫލާ ދެކެ ލޯބިވުން އެންމެހާ ފަރާތްތަކަށްވުރެ ބޮޑަށް، އޭނަގެ މަންމަޔަށްވުރެ، އޭނަގެ ދަރިޔަށްވުރެ، އޭނަގެ ބައްޕަޔަށްވުރެ ބޮޑަށް ﷲ އާ އެކަލާނގެ ރަސޫލާ ދެކެ ލޯބިވުން. وأن يحب المرء لا يحبه إلا لله. ﷲ އަށްޓަކާ އޭނަ މީހަކު ދެކެ ލޯބިވުން، މުއުމިން އަޅާ ދެކެ ﷲ އަށްޓަކާ ލޯބިވުން. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، އޭނަ އަލިފާނަށް އެއްލާލުމަށް ނުރުހޭ ފަދައިން، އިސްލާމް ކަމަށްފަހު، ހިދާޔަތު ލިބުމަށްފަހު، ކާފަރު ކަމަށް ދިއުމަށް ނުރުހުންތެރިވުން. މި ކަންތައްތައް ފުރިހަމަވެއްޖެ މީހާގެ ކިބައިގަ އޭނަޔަށް އީމާންކަމުގެ ފޮނިކަން ލިބޭނެކަން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ. އަދި މި ޙަދީޘްގަ މި ބަޔާން ކުރެވުނީ، لا إله إلا الله މި ޝަހާދަތުގެ ދެ ކަލިމާގެ ރުކުންތަކާ ޝަރުޠުތައް. ދެން އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إقام الصلاة، ނަމާދު ޤާއިމް ކުރުމޭ. އާދެ، ޝަހާދަތުގެ ދެ ކަލިމައަށްފަހުގަ ދެން އިސްލާމްކަމުގެ އެންމެ މުހިއްމު ރުކުނަކީ އެ ނަމާދު ޤާއިމް ކުރުން. އެހެންވެ، ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وأقيموا الصلاة ولا تكونوا من المشركين. ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، އަދި މުޝްރިކުންގެ ތެރެއިން ނުވާށޭ. މާނަޔަކީ، ނަމާދު ޤާއިމް ނުކުރާ ކަމުގަ ވާނަމަ، މުޝްރިކުންގެ ތެރެއިންނޭ ވާނެ. ނަމާދު ޤާއިމް ނުކުރާ ކަމުގަ ވާނަމަ، މުޝްރިކުންގެ ތެރެއިންނޭ ވާނެ. އެހެންވެ، ނަރަކަވަންތަވެރިންނާ ސުވާލު ކުރެވެނީ، ما سلككم في سقر؟ ތިޔަބައިމީހުން ސަޤަރޭ ކިޔުނު ނަރަކަޔަށް ދާން ޖެހުނީ ކީއްވެގެން ހެއްޔޭ؟ އެބައިމީހުންގެ ޖަވާބަކަށްވީ އެންމެ ފުރަތަމަވެސް، قالوا لم نك من المصلين. ތިމަންމެން ނުވަމޭ ނަމާދު ކުރާ މީހުންގެ ތެރެއިން. ނަމާދު ކުރާ މީހުންގެ ތެރެއިން ނުވަމޭ. އޭގެ ސަބަބުން އެބައިމީހުން ނަރަކަ ދާން ޖެހުނޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، إن بين الرجل وبين الشرك والكفر ترك الصلاة. އަޅާޔާ ޝިރުކާ ކާފަރުކަމާ އެ ދެމެދުގަ ވާ ހުރަހަކީ ނަމާދޭ. ނަމާދު އަޅާފި މީހާ އޭނަ ކާފަރު ވެއްޖެ. އަދި އެއަށްފަހު އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، إن العهد الذي بيننا وبينهم الصلاة فمن تركها فقد كفر. އަހަރުމެންނާ އެބައިމީހުންނާ ކާފަރުންނާ ދެމެދުގަ ވާ ޢަހްދަކީ، ތަފާތަކީ، އެ ނަމާދޭ، އެ ނަމާދު އަޅާފި މީހާ ކާފަރު ވެއްޖެ. އެހެންވެ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނަން ނުޖެހޭތޯ؟ އަޅުގަނޑުމެން ބައެއް ފަހަރަށް ހީވެދާނެ، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު އެ ނަމާދު ކުރުމުން ފުދިދާނެ. އަޅުގަނޑުމެން މިސްކިތްތަކަށް ނަމާދު ކުރަން ސަމާލުވާ ފަދައިން، އަޅުގަނޑުމެންގެ އަނބި ދަރީންނަށްވެސް އެކަމަށް އަޅުގަނޑުމެން ވަޞިއްޔަތް ކުރަން ޖެހޭ، އަމުރު ކުރަން ޖެހޭ. ﷲ ތަޢާލާ އަމުރު ކުރައްވަނީ އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ އަނބި ދަރީން ނަރަކައިން ސަލާމަތް ކުރުމަށް. އަމިއްލަ ނަފްސު އެކަންޏެއް ނޫން. އެހެންވުމުން އަޅުގަނޑުމެންގެ ދަރީންނަށް ޅައިރުގަ ތަރުބިއްޔަތު ކުރަން ޖެހޭ ނަމާދު ކުރުން މައްޗަށް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ދަރިންނަށް 7 އަހަރު ވުމުން ނަމާދު ކުރަން އަމުރު ކުރާށޭ. ޅަ އުމުރުގަ 7 އަހަރު ވުމުން. އެ ޙަދީޘް ކުރައްވަނީ 10 އަހަރު ވުމުން އޭނަ ނަމާދު ނުކުރާ ކަމުގަ ވާނަމަ، އޭނައަށް އަދަބު ދީގެން ވެސް ނަމާދު ކުރާށޭ، ނަމާދު ކުރުވާށޭ. އަޅުގަނޑުމެންގެ ދަރިން މުސްލިމް ޖީލް ތަރުބިއްޔަތު ކުރަން ޖެހެނީ ނަމާދުތައް ޤާއިމު ކުރުމުގެ މައްޗަށް. މިއަދު ޙަޤީޤަތަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ނަމާދަށް އަންނަ މީހުންނަކީ އަސްލު ޙަޤީޤަތުގަ ވަރަށް މަދު ބައެއް. ވަރަށް މަދު ބައެއް. ހަމައެކަނި އަޅުގަނޑުމެންނަށް ހީވާ ކަހަލަ لا إله إلا الله ކިޔާލުމުން ފުދުނީއޭ. لا إله إلا الله ގެ ކަލިމަ ކިޔާލައިގެން، އެހެންނަމަވެސް އެއާ އެކީގަ އޭނަގެ ޢަމަލުތަކުން އެޔަށް އެއްވެސް ބާރުދޭ ނުވަތަ އެ ޢަމަލުތަކުން ނުފެނޭ އޭނައަކީ މުސްލިމެއްކަން. އޭނަޔަށް ބަލާލުމުން ކާފަރަކާ މުސްލިމަކާ އަޅާ ކިޔާލުމުން ނުވަތަ ދެމީހަކަށް ބަލާލުމުން ފެނިގެން ނުދޭ އޭނަ ކިބައިން އޭނައަކީ މުސްލިމެއްކަން. ނަމާދު ވަގުތު އަނެކަކުވެސް އަޅާ، މީނަވެސް އަޅާ، ރޯދަ ޒަކާތް ދިނުމެއް ނެތް. އެހެންވެއްޖެ ކޮބައިތޯ ތަފާތަކީ؟ އަޅުގަނޑުމެން ބުނާ ބަހުގަ ތެދުވެރިން ކަމުގަ ވާނީ އަޅުގަނޑުމެން އެ ބުނާ ބަހަކާ އެއްގޮތަށް ޢަމަލު ކުރާ ކަމުގަ ވާނަމަ. އަޅުގަނޑުމެން لا إله إلا الله ކިޔާލައިގެން އެއާ އެއްގޮތަށް ޢަމަލު ނުކުރާ ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އަސްލު ތެދުވެރިކަމާއެކީގަ އެ ބަސް ކީ ބައެއްކަމުގަ އަޅުގަނޑުމެން ނުބެލެވޭނެ. ލޮބުވެތި އަޚުން، އެންމެ މުހިއްމު ކަމަކީ، ޝަހާދަތުގެ ދެ ކަލިމައަށްފަހުގަ އެންމެ މުހިއްމު ކަމަކީ ނަމާދު ޤާއިމް ކުރުން. އަޅުގަނޑުމެން މުޖްތަމަޢުގެ ތެރޭގަ މިސާލަކަށް ރޯދަ ނުހިފާ، އަޅުގަނޑުމެންގެ ދަރިޔަކު މިސާލަކަށް ބަލަމާ، ރަމަޟާން މަހު ރޯދަ ނުހިފާ ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ބޮޑު ކަމެއް ކަމުގަ ދެކޭނެ، ރަނގަޅު ބޮޑު ކަމެއް. އެހެނެއްކަމަކު އޭނަ ނަމާދު އަޅާލާފަ ހުރުން އެއަށްވުރެ މާ ބޮޑުވެގެންވޭ. އަޅުގަނޑުމެންގެ ލޯބިވާ މީހަކު، އަޅުގަނޑުމެންގެ ގާތްތިމާގެ މީހަކު މަސްތުވާތަކެތި ބޭނުންކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ދެކޭނީ ވަރަށް ނުރައްކާތެރި މީހެއްކަން ގޮތަށް، ވަރަށް ބޮޑު ފާފައެއް ކުރާ މީހެއްކަމުގަ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން ދަންނަވަންތޯ، އެޔަށްވުރެ ނަމާދު އެޅުން މާ ފާފަ ބޮޑު. އެއީ ނަމާދަކީ އޭނަޔާ މުސްލިމްކަމާ ދެމެދުގަވާ ހުރަސް. އެ ނަމާދު އަޅާފި މީހާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ ކާފަރު ވެއްޖެ. މާނައަކީ ކާފަރުންނަކީ ނަރަކަ ޙައްޤުވާ ބައެއް. އޭނަ ރާބުއެއްކަމަކު އޭނަ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ އޭނައަކީ މުސްލިމެއް. އޭނައަކީ މުސްލިމެއް. މުސްލިމުންގެ އެންމެ ފަހުން ދާނެ ތަނަކީ ސުވަރުގެ. މާނައަކީ ނަރަކައިން އޭނައަށް ޙައްޤުވާ ޢުޤޫބާތް ދިނުމަށްފަހުގަވެސް އޭނަ ސުވަރުގެ ދާނެ. އެހެންވެސް މިއޮތީ ނަމާދަކީ އެއަށްވުރެ ނަމާދު އަޅާލާފައި ހުންނަނީ އޭނަގެ އޭގެ މުހިއްމުކަން ނޭނގޭތީވެ. އަދި އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ޒަކާތް ދިނުމޭ. ޒަކާތް ދިނުމަކީ އާދެ، މުއްސަނދިންގެ މުދަލުގަ ﷲ ތަޢާލާ ލައްވާފައިވާ ޙައްޤެއް، ފަޤީރުންނަށްޓަކާ ލައްވާފައިވާ ޙައްޤެއް އެ ޒަކާތަކީ. މުދަލަކީ ﷲ ތަޢާލާ ދެއްވާ އެއްޗެއް. އެ އިލާހު އިރާދަ ކުރެއްވި މީހަކު މުއްސަނދިކޮށް، އެ އިލާހު އިރާދަ ކުރެއްވި މީހަކު ފަޤީރު ކުރައްވަނީ އިމްތިޙާނަކަށްޓަކާ، އިމްތިޙާނަކަށްޓަކާ. އެ މުދަލުގައިވޭ ޙައްޤެއް، ފަޤީރުންނަށްޓަކާ އޭނާ އަދާ ކުރަންޖެހޭ ޙައްޤެއް. އެމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޢާޛުގެފާނު ޔަމަނަށް ފޮނުއްވިއިރުގަ އެކަލޭގެފާނާ މުޚާޠަބުކޮށް، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، فعلمهم، އެބައިމީހުން ޝަހާދަތުގެ ދެ ކަލިމައިން އީމާންވެ، ނަމާދު ޤާއިމްކޮށްފިކަމުގައި ވާނަމަ، އެބައިމީހުންނަށް އުނގަންނައިދޭށޭ، أن الله افترض عليهم صدقة تؤخذ من أغنيائهم. ﷲ ތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ވަނީ ޒަކާތެއް ފަރުޟު ކުރައްވާފަ، އެބައިމީހުންގެ މުއްސަނދިންގެ މުދަލުން ނެގި ފަޤީރުންނަށް ރައްދު ކުރެވޭ އެއްޗެއް. އެއީ ފަޤީރުންނަށް ރައްދު ކުރަން ޖެހޭ އެއްޗެއް. އެ މުދާ އެއީ ﷲ ތަޢާލާ އޭނަ ދެއްވާފައިވާ އަމާނަތެއް. އެ މުދަލުން އޭނަ ހޭދަ ކުރަން ޖެހޭނެ. އަދި ކީއްތަ؟ އޭނަ ޒަކާތް އަދާ ނުކުރާ ކަމުގައި ވާނަމަ، ވަޢީދުގެ ބަސް ކީރިތި ޤުރުއާނުގައި ﷲ ތަޢާލާ އޭނަ ވަޙީ ކުރައްވާފަވަނީ. ﷲ ވަޙީ ކުރައްވަނީ، والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم. ރަނާ ރިހި ކަންޒުކޮށް، ޖަމާކޮށް އެއްކުރާ މީހުން، ﷲގެ މަގުގައި ހޭދަނުކޮށް އެއްކުރާ މީހުންނަށް، فبشرهم بعذاب أليم. އެބައިމީހުންނަށް ވޭންދެނިވި ޢަޛާބު ހުރިކަމުގެ ޚަބަރު ކަލޭގެފާނު ދެއްވާށޭ. ލޮބުވެތި އަޚުން، މުދަލަކީ ﷲ ދެއްވާ އެއްޗެއް. އެ ހޭދަކުރާ ވަރަކަށް ﷲ ތަޢާލާ ގިނަކޮށް ދެއްވާ އެއްޗެއް. އޭގަ ބަރަކާތް ލައްވާ އެއްޗެއް. އެހެން ނޫންތޯ ޤުދުސީ ޙަދީޘްގަ އަންނަނީ، أنفق يا ابن آدم أنفق عليك. އޭ އާދަމްގެ ދަރިޔާ، ތިބާ ހޭދަކުރާށޭ، ތިމަން އިލާހު ތިބާގެ މައްޗަށް ހޭދަކުރާހުށީމޭ. ހޭދަކުރާ ވަރަކަށް ގިނަވާ އެއްޗެއް، ބަރަކާތް ލައްވާ އެއްޗެއް. ﷲގެ މަގުގަ ހޭދަކުރެވޭ މުދަލަކީ ބަރަކާތް ލެއްވިގެންދާ މުދަލެއް. އަދި އެއަށްފަހު މި އަންނަނީ ޙައްޖުވުން. އަދި ޙައްޖުވުމަކީ ކުޅަދާނަކަން ލިބިގެންވާ މީހެއްގެ މައްޗަށް ﷲ ތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ ކަމެއް. މަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يا أيها الناس، އޭ މީސްތަކުންނޭ، قد فرض الله عليكم الحج فحجوا. ﷲ ތަޢާލާ ތިޔަބައިމީހުންގެ މައްޗަށް ޙައްޖު ފަރުޟު ކުރައްވައިފިއޭ، ތިޔަބައިމީހުން ޙައްޖު ވާށޭ. އަދި އެއަށްފަހު މި އަންނަނީ މަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްތަކުން މި އަންނަނީ މަބްރޫރު ޙައްޖެއްގެ ޖަޒާއަކީ ސުވަރުގެ ކަމަށް. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެގެންވާ ޙައްޖެއްގެ ޖަޒާއަކީ ސުވަރުގެ ކަމަށް މަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. އަދި އެއަށްފަހު މަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ބަސްފުޅު ނިންމާލަވަނީ، وصوم رمضان، ރަމަޟާން މަހުގަ ރޯދަ ހިފުމުގެ އެ ޙަދީޘް ކުރުމަށްފަހުގަ. އަދި ރޯދައަކީ ﷲ ތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ ކަމެއް. މަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. އީމާންވެ، އެ ދަރުމަޔާ ސަވާބަށް އެދި، ރަމަޟާން މަހު ރޯދަ ހިފައިފި މީހާގެ އިސްވެދިޔަ ފާފަތައް ﷲ ތަޢާލާ ފުއްސަވައިފިއޭ. ލޮބުވެތި އަޚުން، މި ޙަދީޘް ބަސްފުޅުގަ މި އަންނަނީ ރަމަޟާން މަހުގަ ރޯދަ ހިފުން ފަސްވަނަ ރުކުނެއްގެ ގޮތުގަ. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވައިފިން ކުރީގެ ޙަދީޘްގައިވެސް، ޢިލްމުވެރިން އިސްލާމް ކަމުގެ ރުކުންތައް ތަރުތީބު ކުރައްވަނީ ޖިބްރީލް ޙަދީޘްގަ އެ ތަރުތީބުވެގެން އައިސްފައިވާ ގޮތަށް. ޖިބްރީލް ޙަދީޘްގަ ތަރުތީބުވެގެން އަންނަނީ ޝަހާދަތުގެ ދެ ކަލިމައަށް ފަހުގަ ނަމާދު ޤާއިމް ކުރުމާ، ޒަކާތް ދިނުމާ، ރޯދަ ހިފުމާ، ޙައްޖުވުން. ޙައްޖުވުން އަންނަނީ އެންމެ ފަހަށް. އެހެންނަމަވެސް މި ޙަދީޘް ބަސްފުޅުގަ ރޯދަ ހިފުން އެންމެ ފަހަށް މި އަންނަނީ. ހަމައެއާއެކީގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، ﷲ ތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ ކަންތައްތަކަކީ، މި ކަންތައްތަކަކީ އަސްލު ޙަޤީޤަތުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ދެކެނީ މީ ތަކްލީފްތަކެއްގެ ގޮތުގަ، ތަކްލީފްތަކެއްގެ ގޮތުގަ. އެހެންނަމަވެސް ތަކްލީފްތަކާ އެކީގަ މީ ބޮޑު ނިޢުމަތްތަކެއް. ޙަޤީޤަތުގަ މިކަންތައްތައް އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފަ ވަނީ، އަޅުގަނޑުމެން ޞިރާޠުލް މުސްތަޤީމްގެ ތެދުމަގުގަ ހިނގުމަށްޓަކާ. މިކަންތައްތައް އަޅުގަނޑުމެން ނުކުރާ ކަމުގަ ވާނަމަ، ދުނިޔެ މަތީގަ މިވާ ޞިރާޠުލް މުސްތަޤީމްގެ ތެދުމަގުން އަޅުގަނޑުމެންނަށް ނުހިނގޭނެ. މިކަންތައްތައް ކޮށް، މިކަންތައްތަކުގެ މައްޗަށް ރައްކާތެރިވުމުން ޞިރާޠުލް މުސްތަޤީމްގެ ތެދުމަގުން އޭނަ ހިނގޭނެ. އެއަށްފަހު ޤިޔާމަތް ދުވަހުން އެ ނަރަކަ މަތީގަވާ ޞިރާޠު މަގު އޭނަ ހުރަސް ކުރެވޭނެ. އެ ޙަޤީޤަތުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފައިވާ ކަންތައްތަކީ އެއީ ނިޢުމަތްތަކެއް. އަޅުގަނޑުމެން ޝުކުރުވެރިވާން ޖެހޭނެ އެކަންތައްތަކަށް. އެހެންވީމަ އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކީ ވެސް އިސްލާމްކަމުގެ މި ރުކުންތަކުގެ މައްޗަށް ރައްކާތެރިވާ މީހެއް ކަމުގަ ލެއްވުން. އަދި لا إله إلا الله މި ކަލިމައިގެ މަތީގަ އަޅުގަނޑުމެން މަރާ ބައްދަލުކުރުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.